우우우우우우우우우우우우우우우 찬 바람에 귀를 널어붙고 우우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  나도 새하얗게 얼어버렸네 제가 그때 생각했던 거는 버려진 아이의 입장에서 가사를 써보자 라는 거였어. 우리 어렸을 때는 왜 이제 살기 힘드니까 아이들이 어린이 내고 같은데 왜 이렇게. 저거 오고 막 관계 맞아요. 저거 오고 그런 일들이 너무 많았죠. 신문에도 심심치 않게 나고 있는데. 그래서 그 마음, 금방 돌아올게 하고 갔을 텐데. 해는 지는데 엄마 잃어버렸니? 아니요, 우리 엄마 올 거예요. 그 있는 아이의 마음이 막 너무. 그 말만 철썩같이 믿고. 계속 그 짜리였는데. 다시 돌아올 거라고 했잖아 우후 그대만을 하염없이 기다렸는데 우후 그대만을 철썩같이 믿었었는데. 결국 너는 나타나지 않잖아 거짓말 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 하는 그게 이제 사랑을 잃은 사람의 마음. 큰 사랑을 잃은 아이의 마음 또 앨범 자켓에는 유기견들의 마음으로 또 들으시는 분들도 많이 계시고. 콘서트에서 부르고 나면 한 10초, 15초 동안 그냥 이렇게. 먹먹한 것 같아요. 들어가가지고. 얘기를 들으니까 와 이 상태에서 누가 부를까 막 굉장히 궁금해지는데요. 누가 준비하셨죠? 제가. 역시 감성이. 그렇죠. 샤우팅할 부분이 이 노래 잘 없었긴 한데. 샤우팅을 벗을 수 있는 기회다. 그래서 준비를 한번 해봤습니다. 거짓말. 다시 돌아올 거라. 다시 돌아올 거라. 다시 돌아올 거라. 고 했잖아. 잠깐이면 될 거라고 했잖아. 여기서 있으라 말했었잖아. 여기서 있으라 말했었잖아. 거짓말. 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 물끄러미 솜채 해가 저물고. 꿈 그리고 앉아 밤이 깊어도. 결국 너는 나타나지 않잖아. 거짓말. 거짓말. 음 거짓말. 그대만을. 하염없이 기다렸는데. 그대만을. 접속같이 믿었었는데. 찬바람의 길은 얼어붙고 나도 새하얗게 멀어버렸네 내겐 잘못이 없다고 했잖아 나는 좋은 사람이라 했잖아 상처까지 안아준다 했잖아 거짓말 뭐 거짓말 다시 나는 홀로 남겨진 거고 모든 추억들은 버리는 거고 역시 나는 자격이 없는 거지 거짓말 그대만을 하염없이 기다렸는데 그대 말을 철석같이 믿었었는데 찬바람의 길은 얼어붙고 나도 새하얗게 멀어버렸네 그대의 길은 얼어붙고 거짓말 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 샤우팅 없다 그래가지고 좀 있는데요 진짜 그 작은 소리부터 큰 소리까지를 막 이렇게 확 음나드시니까 가슴이 막 울렁울렁하면서 잘 들었습니다 감사합니다 왜 그런 말을 했니 널 미워해야만 하는 거니 아니면 내 탓을 해야만 하는 거니 아니면 내 탓을 해야만 하는 거니 감사합니다 감사합니다 다음 영상에서 만나요.